사도행전 16장 16절에서 18절입니다. 使徒の働き16章16節から18節までです。私たちが祈り場に行く途中、占いの霊に疲れた若い女奴隷に出会った。この女を占いをして主人たちに多くの利益を得させているものであった。彼女はパウロと私たちの後についてきて、この人たちは糸高き神のしもべで、救いの道をあなた方に述べ伝えている人たちです。と叫び続けた。幾日もこんなことをするので困り果てたパウロは振り返ってその霊にイエス・キリストの皆によって命じるこの女から出て行けと言った。すると即座に霊は出て行った。アメン。 오늘은 새생명 새생활 17과 정신치유입니다. 今日は新しい命新しい生活17回目精神の癒しです。 사도행전 16장 16절에서 18절입니다. 使徒の働き16章16節から18節までです。 이게 일본에도 이렇게 정신 문제 가진 사람들이 많죠. 日本の中にも精神的な問題を抱えておられる方々たくさんおられると思いま 이렇게 す。 통계해 보기에는 이렇게 한 가정에 한 명 정도는 있다라고 들었습니다. 統計を見る限りでは一つの家庭に一人いるそのようなことをお伺いしました。 한국에도 많습니다. 韓国にはたくさんの方々おられます。 병원에 이렇게 입원해 있는 사람도 많지만요. 病院の中に入院されている方もたくさんおられますけれども、 이렇게 약 먹고 이렇게 표시 안 나게 있는 사람들도 많거든요. 薬を飲んでいるために表には現れていない方々もたくさんおられます。 왜냐면 실제로 표시가 나는 병도 있지만 자신만 알고 시달리는 것도 많이 있거든요. 안 드러나고. 実際的に表に現れているその病気もあるんですけれども、薬を飲んで自分だけ知っているそのような病もあります。 그래서 우리가 저도 정신과 병원에 오래 있었지만요. ですので私も精神科病院に長い間勤務していましたが、 시대에 하나님이 복음 전하는 문입니다. これはこの時代神様が私たちが福音を伝えることができる門であるということ 근데 です。 실제로 정신 문제 있는 사람들은 얼마나 실은 힘듭니까? 実際に政治的な問題を抱えている方というのはどれほど大変でしょう 이렇게 か。 맘대로 잘 안 되잖아요. 自分の思い通りにもなかなかなりません。 또 개인이나 가족 중에 그런 사람이 있으면 가족이 또 무척 힘들고요. また個人や家庭の中にそのようなものがあったとしたらその家庭もとてもそのことで苦しみ 네, ます。 분명한 것은 하나님의 큰 계획이 있고 하나님의 큰 축복이 예비되어 있는 그런 문제입니다. しかし確かなことは神様の大いなるご計画があり、神様の大いなる祝福があるそのような問題であるということです。 그래서 하나님은 이렇게 세상을 우리를 통해서 치유가 뭐냐 정복하길 원하십니다. ですのでこの癒しとは何でしょうか。神様私たちはこの地を支配することを願っておられます。 그렇다면 우리가 세상을 이해해야 되잖아요. そのために私たちはこの世の中に対して理解をしなければいけないと 왜 いうことです。 이런 문제가 이렇게 가면 갈수록 이렇게 많습니까? なぜこのような精神的な病などが行けば行くほどたくさん出てきているでしょうか。 정신과는 병명도 많아요. また精神科病院に行っています。たくさんの病名が出てきます。 우울증, 조울증, 다중인격, 얼마나 병명이 많은지 몰라요. うつ病、躁うつ病、多重人格、そういうどれほど病名がたくさんあるかわかりません。 근데 딱 원인은 하나밖에 없거든요. しかし原因は一つしかないですということです。 어디서 출발했느냐? で、どこで出発したでしょうか。 하나님이 함께하지 않은 데부터 시작됐어요. 神様は共におられないところから始まりました。 하나님이 함께할 때는 아무 문제가 없었거든요. 神様は共にあるときは何の問題もありませんでした。 하나님이 함께할 때는 참된 안식의 축복이 있었어요. 神様は共にあるときは誠の安息の祝福がありました。 근데 하나님을 떠나면서 모든 사람이 죄 가운데 빠지게 됐어요. しかし神様は離れたときから全ての人は罪の中に陥ってしまいました。 죄가 뭡니까? 罪というのは一体何でしょうか。 하나님 없이도 스스로 뭔가 살 수 있다. 神様がいなくても自ら何かをすることができる。 하나님 없이도 내가 이 정신, 마음, 생각, 정신 치유할 때 이렇게 바르게 살 수 있다. 神様がいなかったとしても私は精神、心、また正しく生きることができると。 그거를 마귀가 준 거 아닙니까? これが悪魔が与えたことは何でしょうか。 그러니까 하나님의 영을 담아야 되는데 하나님의 영이 떠나간 게 그때부터 모든 문제가 온 것입니다. 神様の霊を入れなければいけないんですけど、神様の霊が離れていってしまった時から、その時から全ての問題が来たということです。 그러니까 마귀에게 붙잡혀 있으니까 마귀가 육체는 영을 드러내는 거잖아요. 悪魔に囚われているために肉体というのは霊を表すものではないでしょうか。 그러니까 마귀의 영을 담고 마귀를 드러내는 게 첫 번째가 우상입니다. 悪魔の霊を入れて悪魔を表す一番最初のものは偶像であるということです。 그러니까 우상이 뭐냐? 형상을 만들어 놓고 섬기던지 하나님보다 더 굳게 의지하는 세상, 이게 우상이거든요. 偶像とは一体何でしょうか。形を作って拝んだり、また神様よりもっと頼っているこの世の中の偶像 이게 だと。 일본의 아주 전체적 시스템이잖아요. これが日本の中の全体的なシステムではないでしょうか。 그러니까 마귀가 이렇게 뭡니까? 이 우상을 갖고 사람을 사로잡고요. 悪魔はこのように偶像を持って人たちを捉えています。 그럼 열심히 섬기잖아요.
人たちは熱心に拝んでるではないでしょうか。 그러면 뭡니까? 영이 사로잡는 게 마음 생각이거든요. としたら霊が捉えるのは心と考えであるということです。 마음이 마태복음 11장 28절에 수고하고 무거운 짐이라. 心はマタイの福音書11章28節に言いますと、疲れて重い荷物を負っている状態 이 です。 세상이 짐이라. この世の中が荷物となっています。 그러니까 그게 뭡니까? 마음에 힘이 없는 게 정신병 아닙니까? そしてここの中に力がないのが精神病ではないでしょうか。 결국 마귀가 상처를 갖다 줘요. 結局悪魔は傷を与えます。 그러니까 여기 상처가 아주 암덩어리 같아요. この傷というのは癌の塊と同じようなものです。 육체는 자라는데 이게 안 자라요. この傷があるために肉体は育つんですけれども、この傷がある分育たない。 언제든지 마음과 생각을 가지고 여기 마귀가 이렇게 마음에 있는 게 생각으로 바뀌잖아요. ですね、心の中にあるものは考えとして変わるんですけど、ですね、いつだったとしても悪魔はこの傷を持って 이게 です。 어려서부터 깊게 잠재의식 속에 이렇게 뿌리가 내린다니까요. 幼い時から深く潜在意識の中に根を下ろしてしまうということです。 그래야 결국은 뭡니까? 이렇게 제 생각이 이상해져요. ですね、結局は何でしょうか。考えがおかしくなってしまいます。 그래서 뭡니까? 이상한 사고를 하게 되고 사회 문제도 일으키고요. ですね、おかしな思考をしたり、また社会的な問題を引き起こしたりもします。 그래 결국 뭡니까? 이상한 뭡니까? 고치지 못하는 영적인 병들이 이렇게 얼마나 많습니까? 結局は治すことができない霊的な病気はどれたくさんあるでしょうか。 그래갖고 상처라고 마귀라고 모르니까 그걸 우울증이라고 생각하고요. ですね、傷がある場合に悪魔であるということを分からないために 마귀가 뭔가 うつ病であると 이용하잖아요. ですので、悪魔はこのように利用 이 傷を利用します。 세상에 이렇게 뭡니까? 우상 같은 거를 이용해서 우울증을 갖다 주고요. この世の中の偶像などを利用して、うつ病などの病を持ってきます。 또 조울증이라고도 하고요. またこのことを躁うつ病とも言います。 인생을 포기하게도 만들고요. またこのことで人生を諦めさせ 큰 るように、 미움에 빠져가지고요. 자살하게도 만들고요. また誘惑の中に落としで自殺をするようにさせています。 결국 뭡니까? 또 좀 심하면 음악 듣다가 환청 들리기도 하고요. また深刻な状態になりますと音楽を聴くときに幻聴が聞こえてきたりもします。 또 자폐증 같은 거 얼마나 많습니까? また自閉症などもどれほどたくさんおられるでしょうか。 이런 거를 가지고 결국은 육신도 사로잡아요. このようなことを思って結局は肉体も捉えてしまうということです。 성경에 보니까 육신이 귀신의 집이라 그랬잖아요. 聖書を見ています。肉体というのは悪霊の家であると言われています。 그러니까 마귀에게 눌려서 일평생 육신의 고통받다가요. ですので悪魔に制されて生涯の肉体的に苦しみに受け、 세상에 과학 갖고 의학 갖고 이 귀신이 안 보이잖아요. 世の中の科学や医学をもっては結局悪霊を見ることはできません。 그러다 결국은 죽음까지 데려갑니다. そして結局は死にまで行くということです。 죽음 다음에 내세가 있잖아요. 死んだ後には来世が何でしょうか。 근데 이 영적인 대물림을 계시록 2장 9절에 보니까 조직을 가지고 대물림을 해준다니까요. この、受け継がせることは結局黙示録11章9節を見ますと組織的にそのように 우리 가문을 담당하고 지역을 담당하고 개인을 담당하는 것이 우리 후대들에게 그대로 영적인 문제를 대물림해줘요. 結局は私たちの国やまた地域などそして個人個人を受け継がせて結局次世代にそのようなものを継がせるというこ 그러니까 とです。 대를 이어서 영적인 문제가 내려가는 것입니다. 代々このような霊的な問題を受け継がれていくということです。 어느 날 자라나서 그게 뭐 어떤 사건 때문에 드러난 게 아니 생긴 게 아니고요. 何かある時に事件が起こったためにこのようなものが表に現れてくるわけではなく、 영적 문제는 이미 출생할 때 가지고 태어났다니까요. このような霊的な問題というのはすでに生まれた時から持って生まれてきたということです。 그러니까 감춰져 있다가 어느 자라면서 그게 드러난 거예요. これは隠れていたんですけれども育つ中でこのようなものが表に現れてきたということです。 그러니까 이미 정신 문제 가지고 태어났다니까요. もうすでに精神的な病を持って生まれてきたということです。 그래서 이 문제가 뭡니까? 다른 거 갖고는 절대 해결이 안 돼요. この問題というのは他のことを思ったら絶対解決することができません。 그래서 이 부분을 보고 하나님이 우리 제자들에게 명령하신 거 아닙니까? そして神様はこのような部分を見て弟子たちに命令されたのは何でしょうか。 여기에 빠져있는 사람들을 살려내라고 세상 살리는 방법을 우리에게 주셨어요. この中に陥っている人たちを生かしなさいと、この世の中を生かす方法を私たちにくださいま 이 した。 비밀을 아는 너희는 그랬어요. この奥義を知っているあなた方はと言われました。 세상 사람들은 다 이게 문제라고 눈에 보이는 게 문제라고 생각하는데요. この世の中の人たちはこのように目に見えるものは問題である、そのように考えていますが、 우리는 세상이 뭡니까? 망하는 이유, 원죄를 알고 있는 너희는 일꾼입니다. 私たちはこの世の中が滅びる理由である現在を知っている私たちが働き人だということです。 가서 그랬어요. 言ってと言われました。 우리가 가는 삶의 현장이 선교지입니다. 私たちが言っている生活の現場が宣教地だということです。 전에는 이렇게 뭡니까? 내가 복음을 몰랐을 때는 이런 게 문제라고 생각했는데요. 前私たちは福音を分からなかったらこの周りにあるものが問題だとそのように考えていましたが、 이 복음을 알고 보니까 내가 만나는 모든 사람, 현장, 뭡니까? 직장 이런 게
전도 뭡니까? 전도 현장으로 보이는 こ 것입니다. の福音を受けてみたら、すべての人、現場、また職場などが伝道の現場として見えるようになってきたということです。 그러니까 내가 삶을 두고 움직여지는 모든 것을 뭡니까? 그 전도화하는 거예요. ですので私たちの生活の中に、すべてのことを伝道化していくということです。 그러니까 전에는 그냥 슈퍼 아저씨였는데 이제 전도 대상자로 바뀐 거죠. 前はただのスーパーのおじさんと思っていたんですが、その方は伝道対象者として変わるようになります。 직장에서 전에 이런 얘기하고 정신 문제 있고 그러면 아유 그 우울증이다 그랬는데 알고 보니까 그게 영적인 문제구나 이렇게 맞으잖아요. 職場では、あの人は精神的病だ、そのうつ病だ、そのように言われてたんですけど、知ってみたら、これは霊的な問題なんだなということを分かることができるんです。 그래서 이곳에서 또 다른 제자를 찾는 운동을 하는 そしてこ 것입니다. こでまた他の弟子を探す運動をするようになります。 그게 말씀 운동입니다. それが御言葉運動であるということです。 그들에게 메시지 줘야 その 돼요. 方々にメッセージを与えなければいけません。 그래서 제일 중요한 게 영접 메시지예요. そして一番重要なのが受け入れのメッセージ。 영이 안 바뀌면 절대로 치유의 시작은 안 돼요. 霊が変わらなかったら絶対に癒しが始まらないためにです。 그러면 영이 바뀌었으면 그 사람들에게 양육해줘야 そした 되잖아요. ら霊が変わった時からその人たちを養育しなければいけないんじゃないでしょうか。 그리고 가서 보니까 뭡니까? 사명자도 만나요. そして行ってみますと、指名者の方々にもお会いすることができますし、 불신자에게는 영이 바뀌는 영접 메시지 해주고요. 未信者の方々に霊が変わることができる受け入れのメッセージをし、 새신자들에게는요, 양육해주면 되고요. また新しい信者の方々は養育されればいいんです。 복음 편지 이렇게 쭉 올려놓지 않았습니까? そして福音の手紙などもホームページに載せたら 그리고 ないでしょうか。 기존 신자, 흔들리는 기존 신자들에게는요, 확신 주면 돼요. また揺れている既存信者の方々に確信を与えられればいいんです。 그리고 말씀으로 확립시켜주면 되고요. そして御言葉によって、確認されればいいのです。 그리고 사명자들에게는 방향을 주면 됩니다. そして指名者の方々には方向を示せばいいのです。 이게 바로 성경적인 세상 살리는 방법이에요. これが聖書的なこの世の中を生かすことができる方法だ 그래서 ということです。 정말 구원받은 이 비밀을 아는 일꾼이 있는 그 현장에서 말씀 운동하는 것이 세상 살리는 방법입니다. そして誠に救われた働き人いる現場で御言葉運動をすることはこの世の中を生かすことができる方法だと 그러면 いうこと 이런 です。 제자를 내게 붙여주면은요, 다시 이 사람들을 재생산하는 것입니다. このような弟子と私に合わせてくださったら、そのような方々をもう一度再生産するということです。 교회화시키면 되고요. 教会化されればいいということです。 또 다른 뭡니까? 다른 사람을 양육할 수 있도록 우리가 이렇게 이 사람을 제자화시키면 됩니다. また、もう一度、方々もそのように、養育することができるように、その方々を弟子化すればいいということです。 그래서 일본의 47개에 있는 현에 이런 말씀 운동 지교회들이 일어날 수 있도록 우리가 기도하는 것입니다. そして日本に47件ありますけど、そこで御言葉運動が起こることができるように私たちは祈っているということです。 그래서 일본에 이렇게 가장 많은 것이 정신 문제에 있는 사람들인데요. そして日本の中に一番たくさんおられる方々は、これは精神的な病気を抱えておられる方 답을 々です。 갖고 시작하면 됩니다. 答えを持って始めてください。 분명히 큰 하나님이 뭡니까? 축복이 준비되어 있어요. 確かに神様の大いなる祝福が備えられています。 그게 이게 빨리 또 이렇게 오래된 거라고 생각하면 돼요. また、これは長い間このような状態だということをふうに考え 그리고 てください。 출발이 여기서부터 시작됐거든요. また、出発はこの現在の中から始まっています。 그래서 제일 중요한 게 강단을 통한 꾸준한 말씀 치유가 そ 필요합니다. して一番重要なのは講談から癒しの御言葉を続けて受けること。 결국 말씀만이 바꿀 수 있는 치유하는 능력이 있거든요. 結局は御言葉だけが変えることができ、癒すことができる力があるためにです。 분명히 히브리서 4장 12절에 보니까 말씀은 살았고 능력이 있어서 영과 육신과 관절을 쪼개고 남는 치유의 능력이 있다 그랬어요. 確かにヘブル人の手紙4章12節を見ますと、御言葉というのは生きていて力があり、そして両刃の剣のようになっていて骨髄関節分かれ目さえも突き通す、そのようなものであると言われまし 그 た。 사도행전 2장 42절 47절에도 뭡니까? 이렇게 사도의 가르침을 받아 그랬잖아요. また、明日の時2章41節から47節までを見ていますと、人たちの教えを受けと言っています。 결국 강단이거든요. 結局は講談であるということです。 그래서 정말 우리가 가장 중요하게 이런 사람을 만나면 사람들은 빨리 치유에 이렇게 뭡니까? 목표를 두고 이렇게 하게 되잖아요. ですから私たちはそのような方々にお会いしますと、人というのは一番最初に癒しに対する目標を持つはないでしょうか。 틀렸어요. それは間違っています。 치유는 하나님이 하시고요. 癒しというのは神様がなされることであり、 말씀을 가지고 실제로 묵상할 수 있는까지 도와주면 돼요. 御言葉を握って自社的に黙想をすることができるまで助けてあげればいいということです。 다른 방법이 없거든요. 他の方法がないために 그러니까 です。 분명히 시작을 바르게 해야 돼요. そして
確かに正しい始まりからしなければいけないということ 그리고 です。 실제로 표시 나는 병 이런 것들은 뭐 병원에 가서 이렇게 입원다고 그러잖아요. また、表にある病気というのは、病院に行って入院すればいいというのはないでしょうか。 그리고 근데 자신만 알고 남들 잘 모르게 이렇게 시달리는 병들이 많아요. しかし自分だけが知っていて他の人たちは知らずに悩み苦しんでそのような病気もあるということ 또 です。 일본에 희귀고문이가 얼마나 また日本を 많습니까? 見ていますと引きこもりの方はどれほどたくさんいるでしょ 근데 うか。 그런 부분이 영적인 얘기거든요. それいうことは霊的なことを言っています。 그래서 이런 부분을 가지고 실제로 기도할 수 있도록 기도에 집중할 수 있도록 도와주면 돼요. このような部分を置いて実際的に祈りに集中することができるように助けてあげればいいということ。 정신 문제 있는 사람이 제일 못하는 게 집중이거든요. 精神的な問題を抱えておられる方だと一番最初にすることができないのが集中であるためにです。 불안하니까. 不安であるためにです。 그래서 그리스도에 집중할 수 있는 그 시간을 갖도록 호흡 기도하면서 할 수 있도록 도와주면 됩니다. ですね、キリストに集中するそのような時間を持つことができるように呼吸祈りをしながらすることができるように助けてあげればいいという 이거를 こと。 사역자가 알고 있어야 この 돼요. ことは私益者が知っていなければいけないことです。 그래서 분명히 치유 사역자가 중요한데요. そして確かにこの癒しの私益者が大切ですけれども、 사역자가 여기도 성경에도 보니까 사도행전 13장 1절에서 12절에 보면은요. 聖書を見ていますと、その時13章1節から12節を見ていますと、 무속 현장을 바울 팀이 들어갔거든요. 霊媒師の現場にパウロのチームが入っていきま 팀을 した。 이뤄서 들어가지 チー 않았습니까? ムを作って入っていきました。 오늘 우리가 성경 본문을 읽었는데 사도행전 16장 16절 18절에도요. 今日私たちは聖書の本部で読みましたけど、その時16章16節から18節でも、 점술이 이렇게 점술이 행해지던 그곳에 바울 팀이 팀을 이뤄서 말씀 운동했어요. 占いの女がいるそこに、パウロのチームを構成していきました。 사도행전 19장에도 에베소 지역 아닙니까? 私の時19章はエペソの地域はないでしょうか。 에베소 지역에 뭡니까? 그 우상을 많이 섬겼거든요. エペソの地域のような場合はたくさん偶像を拝んでいました。 그때 두란노 팀에 이렇게 들어갔어요. その時にツアノのチームが入っていきました。 가서 뭐 했냐? 一体何をしたでしょうか。 말씀 운동했다니까요. 御言葉運動をしました。 그래서 가장 중요한 게 강단의 말씀을 가지고 기도하는 집중하는 그 시간을 갖도록 도와줘야 돼요. そして一番重要なのは、講談の御言葉を握って、そして祈り、また集中することができる時間を持つことができる 혼자 とい 잘 うことです。 못하기 때문에 사역자가 같이 하면 돼요. そして一人はできないために、刺激者の方は共にされればいいということです。 그리고 세 번째로 그 사단이 통로로 붙잡고 있는 생활도 치유해야 돼요. また3番目にサタンがツロとして握って生活が癒される必要があります。 분명히 이용하는 게 있거든요. 確かに利用しているものがあります。 그래서 우리가 환경을 갖다 좀 바꿔줘야 되고요. ですね、私たちは環境を変えてあげる必要があります。 어떤 사람은 사단이 늘 이렇게 음악이라든가 이런 걸 갖고 사로잡는 부분도 있었고요. ある人のような場合は音楽を持って悪霊がいつも捉えているそのような場合がありましたし、 그러니까 이런 부분들을 바꿔줘야 돼요. ですね、このような部分を変えてあげなければいけません。 그리고 또 삶의 규모, 육신의 삶의 규모도 좀 갖춰줘야 돼요. また、生活の規模、規則的な生活をすることができるようにしてあげ 주로 なければいけません。 정신 문제 있는 사람들이 이렇게 뭡니까? 게으른, 무기력하거든요. 特に政治的な病を抱えている方々は、怠けることがあったり、また無気力な状態があったりします。 그러니까 뭘 하나 하려면 쉽게 잘 안 돼요. ですので何か一つをしようと思ってもなかなかうまくいきません。 그래서 이 삶도 좀 이렇게 도와줘야 되고요. でこのような生活の部分も助けてあげなければいけません。 그리고 기도할 수 있도록 제일 중요한 게 도와줘야 돼요. また一番重要なのは祈ることができるように助けてあげる。 기도 생활을 할 수 있도록 같이 이렇게 도와주면 되죠. 祈りの生活をすることができるように助 근데 けてあげてください。 실제로 이런 부분을 전문적으로 도와주는 게 실은 치유사역원이거든요. ですね、実際的にこのことを専門的に助けることが癒しの使役です。 그래서 이거를 가장 잘 도와줄 수 있는 사람이 가정과 가문입니다. しかしこのことを一番助けることができる人は家庭と家計の人です。 그리고 또 적응할 수 있도록 また適応することができるように 적응 치유도 이렇게 도와줘야 되는데요. 適応の祈り、適応についても助けてあげなければいけません。 왜냐하면 그러려면 가장 중요한 게 누가 도와야 가족 중에 누가 있어야 돼요. そのために一番重要なのは家庭の中に誰かがいなければいけ 왜냐하면 ません。 가족 중에 이 사역원이 나와야 돼요. この家族の中から使役をすることが出てくる指名者が出てこなければいけません。 왜냐하면은 뭡니까? 늘 같이 살지 なぜ 않습니까? かというといつも一緒に暮らしているためにです。 그리고 제일 잘 알아요. また一番よく知っています。 그리고 늘 옆에서 이렇게 뭡니까? 보잖아요. またいつも横で見ているためにです。
그래서 이런 사역자들이 나와서 함께 이렇게 도와줘야 되거든요. このような刺激者が出てきて共に助けてあげることはできなければいけません。 근데 하나님은 뭡니까? 이 가족에 이렇게 계획이 있어요. 神様はこの家庭にご計画があるということです。 실은 외부에서 사역자들이 가지만 마귀는 얼마만큼 이간시키는지 몰라요. 実際的に外部から刺激者が来ますけれども、悪魔はどれほど分裂させるかわかりません。 서로가 지속하지 못하도록 이렇게 속이거든요. 共に持続することができないように騙してきます。 그래서 사역자가 가장 중요한 게 지속하는 것입니다. そして刺激者にとって一番重要なことは持続をするということです。 오직 복음만 줘야 되고요. ただ福音だけを与えなけれ 복음 ばいけません。 가지고 정말 기도에 집중할 수 있도록 도와줘야 また 되고요. 福音によって誠に祈りによって祈りに集中することができるように助けてあ 왜냐하면 げ。 이게 전도의 문이거든요. なぜかというとこれが伝道の問題のためにです。 그래서 오직 그리스도만이 そ 해결자입니다. してキリストのみが解決者です。 오직입니다. ただキリストだけなんで 그래서 す。 사도행전 1장 8절에 오직 성령 충만할 수 있도록 이렇게 도와주면 됩니다. ただ一章節あるただ聖霊に満たされることができるように助けてあげさえされるという 그래서 ことです。 우리가 정말 말씀을 가지고 집중할 수 있다. 그러면 분명히 치유의 증거가 나오게 되어 있습니다. 私たちは確かに御言葉によって、集中することができたとしたら、そしたら 그래서 確かに癒しの証拠が現れているということで 제일 す。 중요한 게요. そして 영이 一番 바뀌어야 重要な 되고요. ことは、霊が変わるということです。 그리고 마음의 상처를 치유해줘야 되고요. また心の傷が癒されることができるようにして、 그리고 마음이 뭡니까? 바뀌면 생각도 바뀌잖아요. 心が変わるときには考えも変わらないでしょうか。 그럴 수 있도록 우리가 이렇게 뭡니까? 실제적으로 말씀 갖고 사역자가 깊은 긴 호흡을 하면서 이렇게 기도에 집중할 수 있도록 함께 이렇게 사역하시면 됩니다. となることができるように、刺激者の方々が深い呼吸を持って、共に集中することができるように、それをしてみてください。 그래서 하나님이 이 부분을 가지고 세상을 살릴 수 있도록 은혜를 증거를 주실 줄 また 믿습니다. この部分を持ってこの世の中を生かすことができる恵みと証拠を与えてくださることを信じます。 하나님 은혜를 神様 감사합니다. の恵みを感謝いたします。 수고하고 무거운 짐을 다 내려놓을 수 있는 복음을 묵상하는 그런 시간들을 우리 사역자들에게 주실 줄 믿습니다. 疲れ重い荷物を下ろすことができる、そのような時間を刺激者の方と持つことができるようにしてください。 정말 정신 문제 있는 우리 사람들에게 성도들에게 하나님의 궁유를 베풀어 주실 줄 믿습니다. 誠に政治的な問題がある方々に神様が憐れんでくださることを願います。 그리스도를 묵상하다가 정말 마음과 생각에 염려가 떠나가는 증거를 주실 줄 믿습니다. キリストを黙想する中で心と考えの思い煩いが離れていく証拠が与えられますように。 예수님의 이름으로 기도합니다. イエス様の皆によって祈りを捧げました。アーメン。